హాయ్ హలో వ్యూవర్స్, అందరూ ఎలా ఉన్నారు? బాగున్నారా? ఈరోజు మన వీడియో ఏంటంటే 20 డేస్ బ్యాక్ ఒక వాషింగ్ మిషన్ తీసుకున్నాం సార్ వాళ్ళ ఇంట్లో. అయితే చిన్న ప్రాబ్లం వచ్చింది. వర్కర్స్ వచ్చారు. ఏంటో ఆ ప్రాబ్లం అని చూస్తే ఏమైందంటే ఒక మదర్ బోర్డు పోయింది. అదే మనం టీవీలో కానీ రేడియోలో కానీ చూస్తుంటాం కదా, అలాంటిది పోయిందనమాట. మరి చూస్తున్నారు కదా, అది పైన ఉన్నది కొత్తది, కింద ఇంకా ఇప్పుతున్నాడు. దాన్ని చేంజ్ చేస్తే ప్రాబ్లమ్ సాల్వ్ అయిపోయినట్టు అనమాట. వాషింగ్ మిషన్ అయితే మనకి ఏదో పైకి అట్లా అట్టహాసంగా పెద్దగా కనిపిస్తుంది, కానీ లోన్ అంతా డల్లా. ఆ మిషన్లో బట్టలు అన్నీ వేస్తుంటాం కదా మనం, ఆ బట్టలు అన్నీ షేక్ అవ్వకుండా ఉండడం కోసం ఒక పెద్ద రాయి, అంటే ఒక వెయిట్ ఉన్న రాయిని పైన బిగించడం అనమాట, షేక్ అవ్వకుండా. సో లోన్ చూస్తే ఇదే, ఇంకెంతకుమించి ఇంకేమీ లేదు. సో ఫైనల్లీ మన వాషింగ్ మిషన్ అయితే రిపేర్ అయిపోయింది. ఇంకా మళ్ళీ స్టార్ట్ చేసుకోవచ్చు అనమాట బట్టలు తీసుకోవడం. బై ఫ్రెండ్స్, లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ.